台灣本色，作者蔣日瑩。槍仔講無幾句話，對方就講：你是綠的吼？我只是關心我徛起的土地爾，無需要顏色，就看心情回答。通常是毋插應，抑是共回應。我是青，若按呢應，𪜶攏毋知我咧講啥物。台灣人的色感無分藍色佮綠色，一律叫做青色。藍色佮綠色的叫法是華語來才有的。一向咱叫淺的藍色做水色，叫較深的藍色做孔色。若一般的藍色就佮綠色仝款，叫做青色。像天是青色的，海水嘛是青色的，樹仔、草仔攏是青色的。所以台灣人自來藍綠無分，是國民黨來叫咱學華語，才有分藍綠。大自然的色水誠濟，有白的、紅的、黃的，是按怎欲區分政治意識，獨獨共統派叫做藍的，共台灣主體意識彼爿叫綠的？這原因我毋知。會經藍色佮綠色來用是巧合，抑是當初創藍綠來區分陣營彼个人有智慧，共機關藏褲底，欲共台灣人偷偷仔講，台灣自來無分藍綠，是國民黨來才分的。台灣翠青，四面是海，看出去是青色的天，青色的海，青色的樹仔，青色的草仔，青色應該是台灣的本色。這馬認同台灣獨立的已經超過70%，主張統一的賰無到10%。咱愛做一擺，共外來不同意識趕走，恢復台灣的本色。